বোয়িং 787 ড্রিমলাইনার, এই ড্রিমলাইনার যখন প্রথম তৈরি হয়েছিল, প্রথম ড্রিমলাইনার এয়ার ইন্ডিয়াকে দেওয়া হয়েছিল। ড্রিমলাইনার স্বপ্নের উড়ান, সেই ড্রিমলাইনার আহমেদাবাদ এয়ারপোর্ট থেকে কাল উড়াল দেওয়ার 7 মিনিটের মধ্যে ভেঙে পড়ে। ওরা 7 মিনিটের মধ্যেই ভেঙে পড়ে বিমান। দেখুন শেষ 10 সেকেন্ডের ছবি। আগুনে পুড়ে ছাই হয়ে যাচ্ছে এয়ার ইন্ডিয়ার বিমান। বৃহস্পতিবার তখন দুপুর গুজরাটের আহমেদাবাদে ভয়াবহ বিমান দুর্ঘটনা। আহমেদাবাদের সর্দার বল্লভভাই প্যাটেল আন্তর্জাতিক বিমানবন্দর থেকে টেক অফের পরেই ভেঙে পড়ে বিমান। আগুনে ছাই হয়ে যায় এয়ার ইন্ডিয়ার লন্ডনগামী বিমান। আহমেদাবাদ থেকে লন্ডনের গ্যাটউইক এয়ার ইন্ডিয়ার AI-171 দুপুর 1:39 টেক অফ করে। 1:46 বিপত্তি। বিমানের পিছনের অংশ ধাক্কা মারে বিমানবন্দর লাগোয়া মেঘানী নগরের বহুতলে। সাত মিনিটেই সব শেষ। আগুনে পুড়ে ছাই হয়ে যায় এয়ার ইন্ডিয়ার প্যাসেঞ্জার বিমান। নিউজ 18 বাংলা। দুর্ঘটনার পর 12 ঘন্টা কেটে গিয়েছে, তারপরেও বলা যেতে পারে প্রায় 24 ঘন্টা কেটে গিয়েছে। গতকাল দুপুরে হয়েছে, আজ দুপুর 12টায় আপনাকে যখন জানাচ্ছি এখনো পর্যন্ত একজনের দেহ উদ্ধার হয়েছে। অর্থাৎ এমন পরিস্থিতি, ঝলসে গিয়েছে, ছড়িয়ে ছিটিয়ে চতুর্দিকে প্লেনের ভাঙা টুকরো, দেওয়াল পুরো ধসে পড়েছে। এর মধ্যে থেকে এখনো দেহ উদ্ধার হচ্ছে। 22 ঘন্টা পার, এখনো পর্যন্ত একজনের দেহ উদ্ধার হলো। আর এর আগে 265 জনের দেহ উদ্ধার হয়েছিল। 241 জন যাত্রী, ক্রু, তাদের মধ্যে থেকে একজন শুধু অবিশ্বাস্যভাবে রক্ষা পেয়েছেন। এবং এই বসতি এলাকায় যেহেতু প্লেন ক্র্যাশ করেছে, 24 জনের মৃত্যু হয়েছে। মেডিকেল কলেজের হোস্টেলে প্লেনটি ভেঙে পড়ে। 10 জন ডাক্তারি পড়ুয়া, পিজিটি চিকিৎসক, তার স্ত্রী, এছাড়াও 14 জন স্থানীয় দেহ উদ্ধার হয়েছে। মৃত্যু মিছিলের মধ্যে এবার শনাক্তকরণের সমস্যা। কিভাবে শনাক্ত করা যাবে? দেহ তো পুরো ঝলসে গেছে, আগুনে ঝলসে গিয়ে মুখ চেনাই দায় হয়ে গেছে। সার সার মৃতদেহ হাসপাতালের মর্গে, সিভিল হাসপাতাল মর্গে সারি সারি দেহ রয়েছে। শনাক্ত করতে এখন ভরসা ডিএনএ টেস্ট। পরিবার পরিজনদের হাসপাতালে ডেকে ডিএনএ টেস্ট করানো হচ্ছে, তারপর ওই ডিএনএ ম্যাচ করানো হবে। এবং এরই মাঝে ধ্বংসাবশেষ সরিয়ে খোঁজ চলছে দেহ। স্নিফার ডগ নিয়ে তল্লাশি চলছে। ধ্বংসস্তূপে আরও দেহ থাকতে পারে, আশঙ্কা রয়ে যাচ্ছে। এনডিআরএফের 6টি দল, এনএসজি, তারাও ঘটনাস্থলে রয়েছেন, স্নিফার ডগ নিয়ে রয়েছেন। যদি ধ্বংসস্তূপের থেকে আরও দেহ
থেকে থাকে তাহলে সেই দেহর খোঁজে চলছে তল্লাশি। उन पे 2 लड़कियां थी, दोनों लड़कियों की शादी हो रही थी उनकी, और एक इंग्लैंड रहती थी, उनके पास जाना था उन्होंने, पहले भी रह के गई आई है उनके पास। बहुत हौसला रखने वाली और दूसरों को हौसला देने वाली लेडी थी, कभी किसी को दुख उसने जाहिर नहीं करा। पता लगा आपको? वो एक स्टेटस डाला 1:09 6 मिनट पे, 4 दिन की जिंदगी से अच्छे हैं जिंदगी के 2000 पल, शायद उसको कोई आभास हो रहा होगा। और आदमी एक खिलौना है, उसका एक स्टेटस ऐसे बहुत लगाती थी वो। कल ही 1:06 पे उन्होंने अपना एक स्टेटस लगाया, तो ऐसा। তবে এরই মাঝে রক্ষা পেয়ে গেছেন বিশ্বাস কুমার রমেশ। বিশ্বাস কুমার রমেশ ওই প্লেনেরই সওয়ারই ছিলেন, এখনও জখম, হাসপাতালে ভর্তি, এখনও ভয়, ট্রমা রয়ে গেছে তার মধ্যে। কি ভয়ঙ্কর এক অভিজ্ঞতা রয়ে গেল তার জন্য, সারা জীবন যে ভয়ঙ্কর তিক্ত অভিজ্ঞতা তাকে তাড়িয়ে বেড়াবে। वो मेरे नज़रों के सब सामने हुआ था। मेरे खुद को भी बिलीव नहीं होता कि मैं कैसे उसमें से जिंदा बाहर निकला, क्योंकि थोड़ा टाइम के लिए तो मेरे को लगा था कि मैं भी मरने वाला हूँ, लेकिन जब मेरी आँख खुल के मैं देखा ना तो मुझे लगा मैं जिंदा हूँ। तो मैंने ट्राई किया, जब मेरी सीट थे वो मेरी बेल्ट निकाला, मैंने वो ट्राई किया जहाँ से निकल सकता वहाँ से, तो मैं निकल गया वहाँ से। मेरे नज़रों के सामने एयर हॉस्टल और दूसरे आंटी अंकल सभी उसमें मेस हो गए थे सभी। अच्छा, थोड़ा सा बता पाए, जब जैसे ही टेक ऑफ हुई फ्लाइट, क्या हुआ था और अचानक से कैसे हादसा हुआ? टेक ऑफ के बाद 1 मिनट के अंदर ही जब टेक ऑफ हुआ ना, तो सडनली 5-10 सेकंड कैसे लगा जैसे स्टक हो गया वो। बाद में से मेरे को लगा कि कुछ हुआ, बाद में प्लेन में लाइट ऑन हो गई, ग्रीन और वाइट। बाद में वो पता नहीं वो प्लेन टेक ऑफ ज़्यादा करने के लिए वो रेस तो बोलते हैं क्या, रेस दिया होगा ऐसा कुछ, और सीधा स्पीड में ही घुस गया जहाँ वो क्या था वो हॉस्टल था, एक हॉस्पिटल का। हाँ, हॉस्टल में, और सब सामने सब हुआ। ये जब फ्लाइट जब क्रैश हुई, उस समय हॉस्टल पे लैंड की थी, उसी समय आप बाहर निकले थे? नहीं, क्योंकि आई थिंक मेरे को जब मैं जो साइड पे था ना, वो साइड हॉस्टल पे नहीं लैंड हुई थी। हॉस्टल के जो ग्राउंड फ्लोर है ना, जैसे नीचे, वहाँ लैंड हुई थी। तो मुझे दूसरे के बारे में मेरे को पता नहीं, लेकिन मैं जहाँ लैंड हुआ था ना, वो नीचे की साइड थी। तो जब वहाँ थोड़ा पेस भी था प्लेन के जब बाहर, तो जब जैसे मेरा डोर टूटा ना सब, तो मैंने देखा ना जब सामने कि थोड़ा इधर पेस है, मैं ट्राई कर सकता हूँ निकलने के लिए। तो मैंने ट्राई किया निकलने के लिए, तो फिर मैं निकल गया उधर, क्योंकि अपोजिट साइड पे था ना वो बिल्डिंग का वो था ना दीवार, तो उधर से कोई शायद नहीं निकल सका होगा, क्योंकि उधर पूरा उधर ही क्रैश हुआ था। मैं जो जहाँ था वहाँ थोड़ा पेस था, फिर भी मेरे पता नहीं मैं कैसे बचा हूँ, क्योंकि मेरे नज़र के सामने ही सब 2 एयर होस्टल वो अंकल आंटी सब उधर ही सब। आप पैदल चल के आए वहाँ से निकल के? हाँ, और थोड़ा जब आग लगी ना, मेरा लेफ्ट हैंड भी जल गया थोड़ा। फिर एम्बुलेंस मेरे को उठा लेके इधर आया हॉस्पिटल में।